ผู้ใดเนาะแม่เสี่ยว แม่เสี่ยวกัดแล้วโลด กูมื้อนี้นั่งเฒ่าแล้วนั่งกับบ่อยากให้กัดเลยเนาะ กี้สิยังว่านั่งยังน้อยยังดึง มีได้ต่อสู้ สิถาเอาหยัง เออ บ่ได้ขายังนะ เปิดสิขากัดนั่งนี่เลย คือมืดแท้ แม่นพร้าว ได้แนวกินแล้วก็มาซื้อลูกเสือผัว โอ้ย ผัวน่ะก็บ่ได้คิดฮอดดอกผัว ผัวน้อยก็บ่ได้คิดฮอดดอก คิดฮอดผัวใหญ่ เอ้ย อีต้นผู้ม้อยๆ อยู่แน่ อีต้นก็ย่านเพาะอันนั้นนะ แม่มุกสาคร อยู่ใช่ก็อยู่ได้ เฮ็ดได้ก็เฮ็ดไป อุตส่าห์ว่าเลี้ยงส่ง อุตส่าห์เอามานั่งสะงอกอยู่ตู้เขา มานั่งอยากให้ บ่ มานั่งให้เป็นใจเลี้ยงอันหมู่แต่ว่าบ่ได้มี อยากเลี้ยงจักบาทก็บ่ได้เลี้ยง เฮ้ย รถเพราะว่าหนีไก่แล้วก็ว่า เออ ไปเมื่อนอนกัน บ้าเผาจนเขานอน มือไปแต่ตี 5 บ่ได้สอน บาด โอ้ย ปีต้นใช้ได้ ลูกเจ้าของก็บ่จักที่ไปเผาแม่อยู่หั่น เฮ้ย เขาว่าอีคนแล้วจะคนนั่งเป็นมี ให้โอกาสปานนั้นได้บ่ เจ้าของบ่จักที่ บัดเสี่ยว เผาแม่จนแม่เมือ จะได้เมือจะนั่นแหละโพดโพ บัดเสี่ยวเอื้อบอกว่า ตายละไก่ตีพ่อไปเลี้ยงส่งทราย แม่ก็บ่ให้กระติกไปฮอดดงน้อยแล้วก็ลบมาเข้าเมือแล้วก็เนาะ เจ้านี่มัน สัตว์หลาย ไปส่งน้ำไก่ยัง ไปตั้งตี 5 โพ ป่านนี้มันฮอดแล้ว ได้ไปส่งเขาอยู่บ่อีน้อย ได้ไปส่งเขาอยู่บ่ ฮะ มันมาแต่เมื่อคืน มัน นอนอยู่บ่ เมื่อคืนนอนหลับอยู่ มันจูบอยู่บ่ มันจูบแก้มซ้ายแก้มขวาอยู่บ่ ได้กำ เขากำคิงอยู่บ่ เขากำคิงเธออยู่บ่ ใจร้ายเนาะ เห็นว่ากันนะ แล้วบุญแล้วก็ลง 2 ลงครึ่งอีกแล้วเฮ้อ สิบ่เหลือ 49 บ่ตอนนี้ ตอนนี้นะ 51 51 จ้า คือได้อึ่ง เขาก็เอา เพราะว่าได้อึ่งให้ยาย ไปแน่เขาอยาก เจ้าก็กินอึ่งบ่ ไปกินแต่ไข่มันเด้อ ข้อยบ่กินอึ่งเด้อ ข้อยสิกินแต่ไข่มัน บ่กินอึ่งให้ข้อยกินไข่ ไปจ้ะ ไปจ้ะ นางสิกลับแล้วพี่น้อง เมือก็ได้มาเสี่ยว มันโดย เจ้าหน้าฮักกะสิเมือ ตกลงไปนั่งไปจะมันอยู่กับกระบอกสวัสดิ์ ตกลงกับแม่เสี่ยวมาล่าก่อนพี่น้อง ว่าเฮาสิเอาจังใดพี่น้องเอ้ย เฮ้ย สบายดีเด้อพี่น้องป้องปาย ยังบ่ทันละกลับพี่น้อง เป็นลืมเป็นลืม เฮายังอยู่หาดสวรรค์อยู่พี่น้อง คือบ่ว่าอันกระบอกในสวรรค์บ่ บ่แม่นในแกงกอกบ่ ในสวรรค์น่ะเด้ แกงกอกก็ของเนาะ เออ เฮ้ย อดเจ้า เฮ้ย ขึ้นเอากระบอกสวรรค์ซะตั้งกระโดดกระโดดถ่ายอยู่นี่ กินยาถอดยังบ่ได้เบิดอยู่ บ่ถึงมัน อันนี้อุ่นไหม กูยังบ่เคยเห็นมันขึ้นกกใหม่ อยากกับมันมายังบ่ได้กิน มันขึ้นกกใหม่ ปิด มื้ออื่นสิมีแขกมาเยือนอีกแล้วพี่น้อง ต่อยเอา มันบ่บ่มเอาแต่ตามหมากมันม่วน เจ๊พันลาสิมาเอาหมากม่วงพี่น้องมื้ออื่น เบิด โอ้ย น้อยเดียวนึงเฮ้ย เอาสี่ห้าหมากนึงเอานั่น เฮาบ่ได้กินแดะ ขนาดต้นอยู่นะ เฮายังบ่ได้คิดอยาก ยายได้กินกับข้าว คือหน่อไม้ อีด เมื่อกี้นี่กล้องมัวแฮงพี่น้อง บ่กล้าซื้อแล้วสิสั่น อย่าว่าเด้อ ลืมเซตกล้องเมื่อกี้นี่มัวแฮงเลยเด้ หยาบๆ เราได้บัดนี้ขึ้นเลยก็ได้ เอา สาวซื่นเมือละบ่ อ๋อ ยังคือ มันยังไง แล้วก็แปลเนี่ยจะมื้อในวัน อันแถวบ้านน่ะมันคือบ่นั่นเนาะ บ้า มื้อน่ะตัวเป็นเยอะ ชวนเขาอย่าลงทางนะ หลังเฮือนน่ะ เออ เอาไปได้ มันก็ย้ายไปยังของประธานมันแต่ละประการ น้ำบักขาม อยากไปอยู่เด้ อยากไปอยู่ ยามกลางคืนนะ เพราะว่าใบมะขามมันป่งนี่พี่น้อง มันอ่อนนี่ มีได้แม่ขนุนนี่ อุ่นอยู่เลยค่ะ แซ่บแซ่บได้พี่น้อง ไม่อยู่ ตัวนะ ฮ้อนๆ เด้อ ลงมือปรุงนะจ๊ะ ปูน เบิดแหละ ว่าเหลือ ขายดีอีหลีพี่น้อง พู้นแขกพู้นก็นั่งอยู่ เอ๋ เขาก็เจ้าก็มาเอาบางกี้ เขาก็มาซื้อปิ้งได้ฮะ เออ หาเว้า โทรกันเรื่องชาวบอกชาวบ้าน ปี๊ดแรง ผู้ซึกตำจั่งใด๋ก็บ่ฮู้ เออ แต่ว่าแบบ เออ โตนี่รู้สึกว่าเสิร์ฟบ่อยอีหลีโตนี่นะ เสิร์ฟเท่าใดเทื่อละโตนี่นะ เสิร์ฟแล้วเสิร์ฟอีก ยกข้อห้าแล้วมันกินไหม เอาใจเพื่อนเลย ขอบใจหลายๆ เด้อพี่น้อง เลี้ยงว่าซั่นเลี้ยงดี ขอบใจหลายเด้อพี่น้อง ขอบใจหลายๆ เด้อเอื้อยที่เลี้ยงปิ้งเลี้ยงน้ำเนาะ นี่นั่ง แต่ว่าตุ้ยๆ ห่อมาละ ตุ้ยๆ นั่งห่อเมือละพี่น้อง เหลือแต่บ่าวเอื้อกับบ่าวน้ำพี่น้อง เพิ่นบ่ว่างมื้อนี้ เพิ่นก็เลยบ่ได้มาเนาะ น้องก็ไปฟังไก่เลย จักโต เพิ่นได้ไก่มาจักโต สี่ โตใหญ่ขนาด ลูกมาเลย เจี๊ยบๆ เลย ลาวเลี้ยงเก่ง บ่าวน้ำลาวเลี้ยงเป็น ลาวเลี้ยงไก่ลูก เลี้ยงเป็ดลูก คันว่าเป็ดเพิ่นกะปีกเพิ่นหุ้มก้นน่ะเท่าใดโล โอ้ ของเฮาเนี่ย 2 โล ขนาดเลี้ยงเป็ดก็ยังว่าส่ำนี้ ไปเลี้ยงหมูมันสิบ่ตายคาคอกเบิดบ่พี่น้อง หมูข่อยสิไปยัดบ่ จะให้กินตามกำหนดเขากินเนาะ แฮง เฮาบ่ได้อยากเล่น แฮงสิบ่ได้ไปไสแล้วพี่น้อง ถ้าได้เลี้ยงหมูนี่ สิบ่ได้ไปไสแล้วนาง สิบ่ได้ไปไสพี่น้อง มันสิยากหยัง ก็เอาหัวอาหารมันกิน เสียมาลาข่อยก็อยากไปแฮงแฮงพี่น้อง เอากินทีละอาด กินเบิดจักไม้ล่ะ สี่ไม้เลยนี่นะ ผู้เดียวนี่เนี่ย ถ้วยนี่นะ เฮาหั่นสามไม้เอา โอ้ย กินแล้ว กินแล้ว เอาแค่จากว่าใส่ห่อใส่ถุงมากินแลง ยังมันคือข้าวแก๊บปวดจิ้วโลด ข้าวในกินไปก่อนแล้ว บ่ไหวแล้ว เอาใส่ถุงแม่ค่ะ อย่าด่าเด้อ มันกินบ่เบิด โอ้ย คันฮู้นี่เนาะ บ่ปิ้งให้ แบบว่ามื้อหน้าสิให้มานั่งใหม่ มันเหงาอยู่หั่น ปี๊ด ยังบ่ทันละเมือหยอก ยังบ่ทันละเมือ ยังบ่ทันละเมือดอก กินบ่เบิดพี่น้อง นั่งแงนซ้ายแงนขวาก็บ่เบิด ก็เลยได้ห่อกลับมากินแลงนะพี่น้องจ้า มัน 500 เลย จาก 500 ไปเท่าไหร่จ่ายนี่ ถ้าเป็นเฮานี่ ยามรอบหน้าที่เพิ่นมาอีนั่น บวกก่อนมันก็จะขึ้นหลายนี่แหละชู เฮ้ย เฮ้ย มึงจะบวก ตกใจท่าแล้ว เฮ้ย เป็นหนี้เขาก็บ่ให้เขาบวก บ่ให้เขาอีหยัง เออ จักกระเทยบ่จัก ประกาศหยัง เพราะ เอา อ้าว โอ้ย ไม่พอเท่าไหร่หลาน เออ อย่างนี้แล้ว ประกาศกับจุกกู้จุกกู้นำ บ้านกู เขาบ่ได้หมายความว่าสิชวนจะเว้าเรื่องแมงอันนั้น เฮาเว้าเรื่องผี แต่น้อยๆ เจ้าเจิบโดนผีหลอกจักเทื่อแม่เสี่ยว ครั้งหนึ่ง เออ นานมาแล้ว มีนุก ตามชาวบ้านเขานั่นไปสองคนกับพ่อใหญ่อันนี้แล้ว พ่อใหญ่อันเทิงเฮือนนี่ ไปตามหา พูดเลยปะนะบ่ไปสมัยตะกี้เนาะ ยามไฮ่ยามนาเลยกะ มันบ่มีรถมีรางเลย รถถีบ ถือยามนาเนาะ ดำนา ขี่ไปมันก็บ่ได้ขี่ มันลงตามกระแสน้ำมันเปื้อน จูงแต่บ้านนี่ฮอดบ้าน พูน บ้านหยังวะ หรือบ้านน้องแต้ บ้าน โอ้ย โอ้ย บ้านงาน จะแม่นคิดเถิงบ้านอีหยัง ไกล ไปตั้งแต่หัวค่ำน่ะ เที่ยงคืนจังฮอด แล้วเป็นหยังรัสเซีย แล้วไปไหน หมู่รุ่นเดียวกัน ฟังเรื่องผีพี่น้อง ไปหาอี เออ รัสเซียบ่มา ไปแล้วหาหมู่บ่พ้อแล้วบ่ได้มา แล้วนอนอยู่เถียงเขา หมู่บัดหนีมาก่อน หมู่ไปหาอีซี่น่ะก็จนลง เออ มาเรือค่ำมืดก็ยังบ่เห็น แล้วก็ตามเขามาหาเต็งน่ะ ไปเป็นหมู่ พ่อใหญ่เดียว ลัดทุ่งไปแน่ เห็นผีปอบ แสงผีปอบ ก็บอกว่าแสงตัวเอง เห็นแสงปอบก็คิดว่าแสงหยัง แกยังติดตาตั้งแต่หลายปีแล้ว คิดว่าจะใส่เป็นแสงผีปอบไม่เนาะ ฝนมันก็ค่อนข้างจะดิน โด จนจูงไปจนเมื่อย จนเที่ยงคืนจะฮอด ไปแล้วมันก็นอนเถียงเขา เฮ็ดหน้าตกใจดูเฮ้ย ได้ตามนี่ เฮ็ดหน้าตกใจ เฮ็ดหน้าตกใจ ตั้งใจฟังนั่นเฮ้ย โอ้ มันค่ำมืด โอ้ย ย้าน แล้วน้องน่ะมาก่อน มาป่า เออ นางน่ะพะโล้เถียงเขาไป นอนผู้เดียวนะ เออ โทรหา คนฟังก็รู้สึกบ่ได้ตื่นเต้นหั่นนะ ให้แต่คนเล่าตื่นเต้นผู้เดียว แล้วก็ไปเอิ้น ก็ไปหา แล้วก็เห็นนอนมา แล้วก็มาเจ้าบัดเขา พ่อก็ตีบาด ตีมึงอะ ตีบ่ ไม่คานจนหัก โอ้ย ตี โอ้ย คือมือเอิดหวา ตีแล้วไปบ่มา โอ้ย เอาไปมาลง มันค่ำลง แล้วก็ไปหาขี้อยู่หน้าหมู่ หน้าหยังดี สมัยที่หาขี้ตายเดี๋ยวอีก แล้วก็จำติดตาเจ้าของนี่ พอจำติดตา พอหยัง พอเห็นแสงผีปอบ ผู้หญิง เด็กน้อยรุ่นวัยเรียนประถมนี่แหละ นึกว่ากะเทย สมัยที่ว่าไปหาขี้ขายนั่นแล้ว นั่นแหละ สมัยนั้นแล้ว อันนี้ว่าเรื่องผีหังวะ แล้วก็เห็นแสงนั่นแหละ ตั้งแต่พุ้นแล้วก็แล้วเลย บ่เห็นอีกเลย แล้วก็บ่เห็นเลย มึงก็คานะ มึงก็บ่ออกเสียงเลย บ่ออกเสียงเลย กาลครั้งหนึ่งที่เคยเห็นผี ป้า กาลครั้งหนึ่งนานมาแล้วพี่น้อง กะ มันทำไปท่วงแล้วมันวิ่งมาคือนางตุ้ยว่าเลยแหละ ท่วงมันนะ คือเสียงผีปอบอยู่นั่นนี่แหละครับ คือจังว่าวิ่งวิ่งวิ่งขึ้นมาหาเฮา พยายามเบ็ดกับมาแล้วเมื่อคือแบบมันมาห่วงกันครบ คิดว่าแม่นอยู่ เอ้า กะสิแม่น แต่ว่ามันวุ่นๆมาโลดนะ มันลอยมาโลด ตั้งแต่จักปี มันก็ข้าไปใช้เบ็ดจนลืมข้าวแบบ อะไร รวมเบิดบ่ คือเออพอ เออ จ้างจะไปโทรมาเลยเนาะ บ่ว่าติให้หมู่ไล่แล้วก็ เออ กูต้องจ่ายมึง 280 อีวันให้โอนให้มึงจบ จะได้ก็เฮ้ย อ่ะ เอาอีกแล้ว จะเป็นว่าลืมไว้ เว้าเดียวนี่ 120 ลบไป 500 320 ได้ไปครับ อ่ะ มันคือเพิ่มขึ้นแท้ๆ แปดแปด จ่าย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  เฮ้ย บัดด่าหมู่ เขาบ่เอาเงินดอลลาร์ บัดด่าหมู่บอกให้คิดไว้ไว้ ให้คิดไว้ไว้ เอ้า นี่บอก แต่ว่ายืม ว่าเป็นหนี้อีกเทื่อนึง เอ้า ก็จะบ่ได้ใช้หนี้นะเนี่ยตัว สิจ่ายหนี้หมู่ให้หมู่ เออ ได้ไปเป็นบ่ แล้วก็มายืมหนี้ แล้วก็มายืมนำเสี่ยวต่อไปจ่ายผู้หนึ่ง เออ เรียนหมู่ว่าเพิ่นบ่มีเงิน นี่ มีเงิน มีแต่เงินไม่ได้ ซื้อไป 500 เดียวบ่มีเลย เออ เพราะว่าเพิ่นน่ะมีแต่ในธนาคาร พี่น้อง เพิ่นบ่ทันถอนออกมา คันสิโอนก็ ก่อนสิโอนให้มันนี่นะ เอาแต่ เออ ม่วนเด้ บ่ สิโอน เออ เลยบ่ได้หน้าหน้าตบ ไปไว้ได้ พามาเล่าเรื่องผีต่อนี่ เจ้าก็เล่าแน่ ข่อยสิเล่าเรื่องผี ตอนข่อยเห็นผี พี่น้องเขาก็ไปเยื้องขี้ยัด เจ้ามาเห็นผีครั้งแรกนั่น เจ้าเป็นจังใด เออ เชิงขอดผี ไอ้เว้าแล้วสิฮอดเดี๋ยวมันแม่นอีหลี พี่น้อง เพิ่นมากันมื้อแรกก็ได้กันเลย พี่น้องยังบอกว่า กูบ่ได้เทิร์นได้เพิ่นได้เพิ่น เออ เพิ่นมาทำอิฐเพิ่นกะ เออ เทิร์นกูได้อีกได้ ไอ้เสี่ยว เพิ่นเฮ็ดตีน้ำ ผู้นี่ โอ้โห เจ้าอยากฟังบ่ไอ้เสี่ยว เจ้าอยากฟังให้ข่อยเล่าบ่ ว่าข่อยเขินแบบใดฮะ แบบใด มันมีด ไม่ว่าเท่าไหร่ ข่อยก็อาบแล้วพี่น้อง เอ้ย ข่อยก็อาบแล้วบ่ ข่อยก็อาบน้ำแล้วนะแม่เสี่ยวมื้อนั้น ข่อยก็ล้างเรียบร้อย ข่อยล้างเรียบร้อย มันข่อยก็มานอนเนาะ ข่อยก็มื้อนั้นข่อยก็ ข้อยก็แกล้งมันฮ้อนเนาะ ตอนนั้นบ่ทันได้มีแอร์เนาะ เออ ตอนนั้นก็บ่ทันมีแอร์เด้ ข้อยก็บ่ตุ้มผ้าห่มเด้ ข้อยฮ้อนเด้ มัน ข้อยก็ หนาว เดือน 11 บ่ลมตอง เออ ข้อยก็นอนแบ่เพิ่นแล้วนะแม่เสี่ยว บ่แม่นแบ่แบบนั้น บ่แม่นแบ่แบบนั้น เพิ่นก็ นึกว่ามันนอนท่านั้น เออ มันนอนหงาย เพิ่นก็แกล้งยับเข้ามา ยับเข้ามาได้แม่เสี่ยว แต่แรกก็นอนห่างกันอยู่ บ้า เพิ่นก็ยับเข้ามา ยับเข้ามา หันหลังใส่กันเนาะ เดี๋ยวมันสิสะกิด เออ เขาต้องสะกิดกัน มันบ่ค่อยตรงกัน มันจะว่าเหรอ เจ้าเด้ซะแม่เสี่ยว จะอยู่กับผัวจะสะกิดบ่ซะ บ่ มีแต่ถามตรงๆ โลด เขาอยาก ฮอดข่อยอีกแล้ว ข่อยบ่ได้พาลาวเว้าเด้อพี่น้อง ก็เดี๋ยวจะหาว่าบ่าวลิวพาแม่เสี่ยวพูดแต่เรื่องอย่างว่าหมกมุ่นจังเลย บ่ได้หมกมุ่นดอกพี่น้อง แต่มันแวบเข้ามาในหัวซื่อๆ บางช่วงบางคราว บางช่วงบางคราว เดี๋ยวพวกเขาเล่นน้ำ พวกเขาก็เปิดอ้ามอ่างเล่นหน้าบ้าน เป็นจั่งใด๋ ย้อนหลังสงกรานต์ เล่นน้ำอีกแล้ว นั่นฟังนะ ฟังต้องขามมาเล่นน้ำอีก เห็นบอกเอาไปเอามาเล่าเรื่องผีบ่แล้วซ้ำนะ บ่แล้วดอก คันบ่เว้าเรื่องนี้เนาะ เรื่องเชิงกันอีกแล้ว เจ้าเมียนี่พี่น้องเอ้ย มาล่อนางเว้า เอาแม่เสี่ยว เจ้าเขินบ่ เจ้าได้ผัวครั้งแรก เอาเว้าง่ายๆ เจ้าเขินบ่ โอ้ย จะเอาหยังมาเขิน ได้ผัวครั้ง เอามือวางเช็ดหัวจุ๊บมือ เออ ผัวครั้งแรกในชีวิตเนาะ ตอนอยู่กรุงเทพฯ นะ เป็นคนร้อยเอ็ดน่ะ เป็นผัวไทยเลย ผัว คบประมาณ 3 เดือน บ่ได้มีหยังกันเด้ คบกัน มาเล่นนำกัน ไปหากันในห้อง ก็อยู่ซอกๆ ก็บ่เคยมีหยังกัน ถ้าที่เดินเป็นกระเทยนะ บ่เคยล่วงเกินกัน แต่ว่ากอดหยังน่ะ แม่นอยู่ กอดหอมกัน จูบปากกันน่ะเคย บ่เคยอมขาดอก ฉันก็ได้ ยังสมมุติ นั่นแอดชะนีอยู่เด้ อ๋อ บัดนี้ตกลงปลงใจย้าย มันย้ายไปอยู่นำกันที่ห้า สิซื้อกระโทษเนี่ย ว่าได้ถือคมคืนบ่ว่าตอนเป็นกระเทย คืออีเฒ่า นางเฒ่านี่นางว่า เสียตัวครั้งแรกนะ คือข่มขืน ข่มขืนเอา เราข่มขืนนะ ถือว่าเป็นระดับหนึ่งเลยเนาะ โดนข่มขืน ถือว่านางสวย นะ กูก็ถือข่มขืนได้ นางก็แล้ว ก็ได้ นางสิมาก่อน มาแล้ว ต่อค่ะ เพราะฉะนั้นตาย นี่ พอเดียวเพิ่นหากะมาน ได้กินว่างนี้ ว่างซื้อผู้ชายมากินนี่ เต็มที่นั่น ข้อยเห็นอยู่ ข้อยเห็นอยู่ในส่งในแชท ข้อยก็เห็นเพิ่นคุยกัน เอ้ย ที่รัก นัดกันอยู่โรงแรมหั่นเด้แหละ ข้อยเห็นอยู่ เอิ้นชื่อกันที่รักอย่างโน้นที่รักอย่างนี้เด้ ข้อยเห็นอยู่แม่เสี่ยว ปานน่ะเพิ่นยังมาตั๋ว ปานน่ะเพิ่นยังมาตั๋วเฮาว่า เออ เพิ่นน่ะบริสุทธิ์ บ่เคยแบบมีแฟนนู่นนี่นั่น เพิ่นว่า บ้านใดแม่เสี่ยว เว้าโลดแม่เสี่ยว บ้านใดแม่เสี่ยว นั่งนัดกันอยู่ไส เมืองมน นิรพล โรงแรมใด นิรพล เจ้าคือฮู้แม่เสี่ยว ว่านางซื้อผู้ชายมากินน่ะ มันแน่บันบอก นางว่านางบ่เคยเสียเงินให้ผู้ชาย นางอะว่า เอาก็ซื้อกิน ให้เสียแตกบ่ เรื่องของเรื่องก็อยากเปิดบริสุทธิ์ มื้อนั้นน่ะมันคัน ห่วย อายุ 35 ปี 35 ปี จังว่าเป็นตายปลาโคยเลยนะ เขาว่า ย่านเขาเฮ็ดใส่หัวลง เพิ่นบังเอิญเพิ่นก็บ่ได้ลบแชทลบหยังถิ่มเด้แม่เสี่ยว บังเอิญข้อยก็เข้าไปเห็น แต่ข้อยก็เฉยๆอยู่ ข้อยเห็นอยู่ ปานนั้นเพิ่นยังมาตั๋วเฮา เออ เห็นบ่ สิตั๋วเฮ็ดหยัง เออ บอกไปว่า เคยตั๋ว เออ ไปละพี่น้องเอ้ย พอส่ำนี้แหละเนาะ กัดกันไปกัดกันมา ผัดว่า เล่าบ่ทันได้จบ เมือผิดกัน เมือเล่นต่อเว้ย โคตรผิดกัน จ้า หวัดดีจ้า ไปแล้วจ้า ขอโทษจ้า